พี่น้อง มื้อนี้ข้อยสิมาเว้าชีวิตบอย ศิริชัย ลาวเขียนเป็นบทความมา อุ้ย เป็นตาหลูตูนหลูโตน เว้าสมัยตอนเรียน ม.ต้น พะนะว่าน่ะ แม่แตน แม่ลาวน่ะ มีอาชีพเป็นแม่บ้านอยู่ร้านอาหารแห่งหนึ่ง ตื่นแต่ตี 3 พุ้น แต่ละมื้อนั่นต้องไปจัดโต๊ะกวาดบ้านถูเฮือน ถูร้านค้าร้านขายให้เขา โตลาวน่ะตื่นตี 5 เพื่อว่าสิได้ไปจัดโต๊ะเติมเครื่องปรุงอะไรทำไม 7 โมงจั่งได้ไปโรงเรียน พะนะว่านั่นน่ะ ตลอดทั้งมื้อนี่แม่ต้องล้างถ้วยล้างจานล้างอุปกรณ์ต่างๆ อยู่ในครัว พอแต่ว่างปึ๊บก็ต้องไปซักผ้าให้เขา รีดผ้าให้เขา คนในเฮือนนั่นลาวเฮ็ดให้เบิด เป็นแม่บ้านให้เขาว่าต่อไป พอแต่แลงมาปึ๊บ ร้านปิด 3 ทุ่ม พี่น้องเอ๋ย ลาวก็ต้องเก็บกวาดบ้าน ล้างถ้วยล้างชาม ทำความสะอาดซุอันซุอย่าง ลาวก็ต้องมาเก็บซ่อยหลังเลิกเรียนนั่นน่ะ แต่ละมื้อแล้วประมาณ 5 ทุ่มจั่งได้เมือนอน พะนะว่านั่นน่ะ แม่ลาวนี่ โอ้ย ลางเทื่อน่ะ ถืกเฮ็ดหยังบ่ทันใจเขาก็ถืกเขาด่า ถืกเขาฮ้าย ใช้คำที่รุนแรง แม่ก็อดทนสู้เฮ็ดงานตรงนั้นมา เพราะว่างานมันหายาก ยาก ต้องเข้มแข็งต่อหน้าลูกต่อหน้าเต้า บ่เคยอ่อนแอให้ผู้ใดเห็น แต่ลาวก็แอบเห็นแม่ร้องไห้ พะนะว่านั่นน่ะ ร้องไห้บ่ให้ผู้ใดเห็น ลาวไปเห็น ลาวหลูโตนแม่ลาวหลาย เลยบอกกับเจ้าของว่าสิหาเงินเอง โดยที่บ่ไปขอพ่อ บ่ไปขอแม่เลย สักมื้อ ลาวจะต้องเฮ็ดงาน แล้วก็มีเงินหลายๆ บ่ให้แม่ต้องมาลำบากแบบนี้อีก พะนะว่านั่น ที่ลาวหยิบยกเรื่องนี้ขึ้นมาเว้า เนื่องจากว่ามื้อเช้านั้นลาวไปกินข้าวอยู่ร้านอาหารแห่งหนึ่ง บัดนี้ไปพ้อแม่ป้าผู้หนึ่งเป็นผู้ล้างจานพร้อม เป็นเด็กเสิร์ฟพร้อม เอาอาหารไปเสิร์ฟ พันเสิร์ฟผิด พี่น้องเอ๋ย พอแต่เสิร์ฟผิดปึ๊บ เจ้าของร้านด่าว่าซั่น ด่าเสียๆ หายๆ ด่าแบบรุนแรง ลาวก็เลยเป๊ดในหัวจิตหัวใจ โอ้ย คิดฮอดแม่กูเด้ ประมาณนี้ พี่น้องเอ๋ย เห็นเขาถืกด่าก็สิคิดฮอดแม่เนาะ แม่ลำบากล้างจานคือลาวนี่ล่ะ พี่น้องเอ๋ย ลาวก็เลยไปถามแม่ป้าผู้นั้น เป็นจั่งใด เมื่อยบ่ ว่าซั่น แม่ป้าผู้นั้นก็ตอบว่ามันเมื่อยบ่ได้ มันเสียใจบ่ได้ เพราะว่ามีลูกอยู่สองคน ต้องทำงานเลี้ยงลูก ถึงแม้นว่าเขาบ่ได้เรียนหนังสือ แต่ว่าตอนนี้เขาบ่ได้เฮ็ดงาน เขาต้องใช้เงินจากแม่ พะนะ พะนะ พี่น้องเอ๋ย แม่ทำงานได้เดือนละ 6,500 แต่ตอนนี้ก็เป็นหนี้เจ้าของร้านอยู่ ทำหน้าที่ล้างจานพร้อม เด็กเสิร์ฟพร้อม ลูกใช้เงินนำ เสียงลาวก็เลย เสียงอยู่ในหัวบอย ศิริชัย ก็เลยเกิดเสียงในเสียงหัวว่า ลูกของแม่สองคนทำงานอะไรเหรอ หนักแค่ไหนถึงไม่ทนทำงาน ไม่ทนหาอาชีพ แล้วลูกของแม่รู้ไหมเนาะว่าแม่ทำงานหนักอดทน ต้องทนแรงกดดันต่างๆ ซึ่งได้เงินเดือนเพียง 6,500 บาทเนี่ย แม่ทำไมถึงอดทนได้ ว่าซั่นว่านั่นน่ะ ต้องทำงานเลี้ยงลูก ลูกไปทำงานหลายหม่องแล้วก็ออก เนื่องว่าเป็นผู้บ่อดบ่ทน ฮู้บ่ว่าแม่เจ้าของนั่นทนส่ำใด ถืกเขาโขกทับศัพท์ ถืกเขาด่านั่นนะ โอ้ยเนาะ หลูโตนชาติฮ้าย พี่น้อง เด็กน้อยสมัยซุมื้อนี้มันเป็นจั่งซี้ล่ะ มันบ่อดบ่ทน ซุมผู้เฒ่าส่ำเฮานี่ โอ้ย ถืกเขาด่าจนบ่เหี่ยบ่แฮง ข้อยเฮ็ดงานซุมื้อนี้ก็ถืกเขาด่าจนบ่เหี่ยบ่แฮง ก็ต้องอดก็ต้องทน โอ้ย เด็กน้อยสมัยซุมื้อนี้เขาบ่ทนดอก ใครแน่แต่มาขอเงินจากพ่อจากแม่ ฮู้บ่บักหล้า แม่ตัวน่ะลำบากส่ำใด คือบ่อดบ่ทนหาการหางานเฮ็ดแน่ ให้แม่ให้พ่อได้กินเหี่ยกินแฮงเปียง มากินเพาะเหี่ยกินแฮงแม่จนฮอดมื้อตายพุ้นติ หากินสู ให้ข้อยป้อยแน่ นี่ล่ะเป็นข้อคิดดีๆ จากบอย ศิริชัย พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ